이제는 연락조차 밭을 안아 너 대신 들리는 무미건조한 목소리 힘든 날들도 있는 건데 잠깐 못 이겨 또 다른 태안을 찾아가 시간을 가지자 이 말을 안 믿는 그대로 시간을 가지자 끝으로 받아들여버렸어 Congratulations 넌 참대되네 Congratulations 어쩜 그렇게 아무렇지 않아 하면 할지 봐봐 웃는 얼굴을 보릴까 잊었나봐 시간이 가짜가 날게 생각해보자가 날게 내 눈을 보면서 빗게 돋고 이렇게 내게 아무렇지 않아 하면 알지 않아 웃는 얼굴 날카롭게 잊어 행복해하는 널 어때 그 남자 나보다 더 나 그 사람이 내게 어때 지워졌나봐 그래 너가 행복하면 돼지 나는결에 흐어었 해비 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 감사합니다.